చూడండి, మా ఇంటికి అప్పుడప్పుడు ఇలా పక్షులు వస్తే చూడండి, అక్కడ ఒక రోప్ కట్టాం, బట్టలు ఆగబెట్టేది. అయితే ఆ రోప్ నుంచి ఒక థ్రెడ్స్ తీసుకొని అది ఎక్కడో గూడు కడుతుంది, నెక్స్ట్ కడుతుంది ఇల్లు. దానికోసం ఒక థ్రెడ్ తెంపడానికి అది అంత కష్టపడుతుంది. చూడండి, చాలా బాగుంది. అందరూ ప్రకృతి యాక్చువల్లీ ఒక అద్భుతం అండి, మనం దాని గురించి చెప్పలేము. చిన్న చిన్న పక్షులు అందమైన మనం అసలు చేయలేనివి, టెక్నాలజీతో కూడా వాడి కూడా చేయలేనివి చేస్తాయి, కడతాయి. ఒక్కొక్కలో టాలెంట్ ప్రకృతి అంటే ఉందో.